Το Σιμονγκόν, σα καιρούς σακρία, ο γέρον εσύρεψεν ένα σαλιάκ τσατσία. Έδεσεν και έσυρνα το σωμίατ. Αναμένετον στο σπίτνατ η γαρίατ. Εκείπα κάτ δουλείες εχναυτάι. Μακρά είναι η καλύβατ. Γάλε πάει. Ενεγκάστεν, τα ποδάρετ και καρτούνε. Τα μέσατ και το μίατ παπονούνε. Το σαλιάκ εθέκεν κα, εκάτσεν και νουνείς. Ο άχαρον τη μοίρα να τη βρεις. Αίκον το σαλιάκ βαρύν. Έναν καλόν ημέραν κοίδας η ζωή. Ας έναν μέρος η δουλείαμ, ας άλλο η γαρίμ και τα παιδίαμ, η άλπα έρταν φόρος να σερεύνε, να δει σκέχω και πιστεύνε. Εγέρασα, την ίαμ χάνω, αέτσδο θα ζω, καλίον να ποθάνω. Ο χάρον κέντσα μακρινά ρασία, αμάν επρόφτασεν, επίασεν το μίατ. Ο ρωτά, εκούιξες με. Ο γέρον είδε να τον κεχπαράεν, εκυτρινίεσεν, η χράτη λάεν, εκούιξασε. Εζαρό θα ασον πόνον, θα βοηθάς με το σαλιάκ να σκόνο. Ζορίζεσαι, την ίας χάνς, νουνείς καλίον να ποθάνς, ας η ζωής και λέψ χαΐρ, άμα ο θάνατος εν κι άλλο σύρ.